My humble salutations to my beloved Bhagwan, respected elders and my dear students. Once again, let us do some more theorems on group theory, particularly order of an element. So, statement of the theorem. In a group G, if A belongs to G, then order of A equal to order of A inverse. Now, how are we going to prove? Let order of A is equal to P and order of A inverse equal to Q. Then order of A is equal to P implies A power P equal to E. That can also be written as A power P whole inverse becomes equal to E inverse. That is E power P, E power minus P, that is equal to E. Once again, E power P can be written as A inverse whole power P, that is equal to E. So that implies order of A inverse is less than or equal to P. That implies Q is less than or equal to P. Similarly, order of A inverse equal to Q. Therefore, A inverse whole power Q equal to E power minus Q equal to E. E power minus... So, E can also be written as E power minus Q whole inverse. That is nothing but E inverse. That is equal... That implies... That implies... E power Q equal to E. That implies order of A equal is less than or equal to Q. That means P is less than or equal to Q. Once again, I'm going to repeat. Order of A inverse is equal to Q. So what is the meaning of that? A inverse whole power Q equal to E. A inverse whole power Q can be written as E power A to the power of minus Q. So A to the power of minus Q equal to E. Once again, take inverse on both sides. That becomes A to the power of minus Q whole inverse. That becomes equal to E inverse. But what is A power minus Q? A power minus Q is E. So E power Q becomes equal to E power Q becomes equal to E. That implies order of A is less than or equal to Q. That means P is less than or equal to Q. Therefore, order of A equal to order of A inverse. So in a group, the order of an element as well as the order of its inverse are both are same. Next, another theorem. If A is an element of a group G, order of A equal to N, then A power M equal to E, if and only if N divides M. So first part, let N divides M, then we are going to prove that A power M equal to E. Therefore, there exists a positive integer Q such that M is equal to N Q. Now, order of A is equal to N implies A power N equal to E. Now, therefore, A power M is equal to A power N cube. That is nothing but A power N whole power Q. That is nothing but E power Q equal to E. So, we have taken that N divides M and we have shown that E power A power M equal to E. Conversely, let A power M equal to E. Then we are going to prove that N divides M. Now, since n is a positive integer, by division algorithm, there exists q and r such that m is equal to nq plus r. So, where is r? R is a number that lies between 0 and n. Now, a power m equal to a power nq plus r, that is nothing but a power nq into a power r. That can be written as a power n whole power q into a power r. That is equal to e power q into a power r. That is equal to a power r. Therefore, a power m equal to e. That implies A power R is equal to E, which is absurd because R is a number smaller than N. And hence, our assumption is wrong. R must be equal to 0, definitely. R cannot be a number that lies between 0 and N, but R is a number whose value equal to 0. Therefore, M equal to NQ. In other words, N divides M. ఇప్పుడు నేను తెలుగులో చెప్తాను. ఏ అనున్నది జీలో ఒక మూలకము సమూహంలో. అప్పుడు ఏ యొక్క తరగతి ఎన్ అని ఇవ్వబడింది. అయితే ఏ పవర్ ఎం ఇస్ ఈక్వల్ టు ఈ ఇఫ్ అండ్ ఓన్లీ ఇఫ్ ఎన్ ఎంను నిశేషంగా భాగించను. మరి ఒక మారు జీ ఒక సమూహము, ఏ జీలో ఉన్నటువంటి ఒకనొక మూలకము మరియు ఏ యొక్క తరగతి ఎన్ అయినప్పుడు ఏ పవర్ ఎం ఇస్ ఈక్వల్ టు ఈ ఇఫ్ అండ్ ఓన్లీ ఇఫ్ N divides M అని చెప్పుద్దాం. సో మొదటి భాగంలో కుడివైపు వాక్యం అనుకొని ఎడమ వైపు దాన్ని మనము ప్రూవ్ చేద్దాము. N Mను నిశేషంగా భాగిస్తుంది అనుకుందాం. అప్పుడు తర్వాత మనం ఏం ప్రూవ్ చేయాలి? ఎడమ వైపు వాక్యాన్ని ప్రూవ్ చేయాలి. అంటే ఏంటి? A పవర్ M ఈక్వల్ టు E అనేది మనము నిరూపించాలి.
అంటే ఏమవుతుంది, ఇక్కడ ఎన్ ఎంను నిశేషంగా భాగిస్తుంది కనుక ఖచ్చితంగా ఒక ధన పూర్ణాంకము క్యూ వ్యవస్థితం అయి ఎం ఈక్వల్ టు ఎన్ క్యూ అవుతుంది. తర్వాత ఏ ఆర్డర్ ఆఫ్ ఏ ఎన్ కనుక, ఏ యొక్క తరగతి ఎన్ కనుక, ఏను మిషన్లో ఎన్ మార్లు పంపించినప్పుడు అవుట్పుట్ ఈ వస్తుంది, అనగా ఏ పవర్ ఎన్ ఈక్వల్ టు ఈ అని మనకు తెలుసు. ఇప్పుడు ఏ పవర్ ఎం ఈక్వల్ టు ఎలా రాస్తాం, ఏ పవర్ ఎన్ క్యూ, దాన్ని ఎలా రాస్తాం, ఏ పవర్ ఎన్ హోల్ పవర్ క్యూ, దట్ ఈస్ నథింగ్ బట్ ఈ పవర్ క్యూ దట్ ఈస్ ఈక్వల్ టు ఈ అని రాస్తాం. కనుక ఎన్ను ఎంను నిశేషంగా భాగిస్తుంది అంటే ఏ పవర్ ఎం ఈక్వల్ టు ఏమైంది, ఇక్కడ ఈ అన్నది ఏర్పడింది. ఇక అదేవిధంగా ఏ పవర్ ఎం ఈక్వల్ టు ఈ అని అనుకుందాం, ఎడవైపు వాక్యాన్ని అనుకుందాం. ఏంటది, ఏ పవర్ ఎం ఈక్వల్ టు ఈ. నా ఇప్పుడు మనం ఏం ప్రూవ్ చేయాలి అంటే ఎన్ ఎంను నిశేషంగా భాగిస్తుంది అని చూపిద్దాం. ఎన్ను ఎంను నిశేషంగా భాగిస్తుందని చూపిద్దాం. మామూలుగా భాగాహారంలో మనం నేర్చుకున్నాం చిన్నప్పటి నుంచి ఎన్ ఒక ధన పూర్ణాంకము, ఇది కనిష్టం అన్నాం కాబట్టి ఎం కొంచెం పెద్దది అనుకుంటే ఎన్ను ఎంను భాగించినప్పుడు మనకు భాగాహార పద్ధతులు వలన ఖచ్చితంగా మనకు ఏం దొరుకుతుంది అంటే క్యూ మరియు ఆర్ అనేటువంటి, క్యూ మరియు ఇక్కడ మనకు క్యూ మరియు ఆర్ అనేటువంటి క్యూ మరియు ఆర్ అనేటువంటి మనకు మూలకాలు ధన పూర్ణాంకాలు వ్యవస్థితం అవుతుంది. అంతేకాదు ఇంతేకాకుండా మనకు ఇంకా కూడా ఏమొస్తుంది అంటే ఎం ఈక్వల్ టు మనం ఏమని రాస్తాము, ఎం ఇస్ ఈక్వల్ టు ఏమని రాయొచ్చు అంటే ఎం ఇస్ ఈక్వల్ టు ఎన్ క్యూ ప్లస్ ఆర్ అని మనం రాస్తాం. ఎం ఇస్ ఈక్వల్ టు ఎన్ క్యూ ప్లస్ ఆర్. ఆర్ ఎక్కడుంది, జీరో కన్నా జీరో కావచ్చు లేదా జీరో కన్నా పెద్దది, ఎన్ కన్నా చిన్నది అని ఈ విధమైనటువంటి మనకు ఒక వాక్యం దొరుకుతుంది, ఎం ఇస్ ఈక్వల్ టు ఎన్ క్యూ ప్లస్ ఆర్ అనేది. ఇప్పుడు ఏ పవర్ ఎం ఈక్వల్ టు ఏమైంది, ఏ పవర్ ఎన్ క్యూ ప్లస్ ఆర్ అంటే ఏమైంది, వన్స్ అగైన్ ఏ పవర్ ఎన్ క్యూ ఇంటూ ఏ పవర్ ఆర్ అంటే మళ్ళీ కూడా ఏమైంది, దిస్ ఇస్ నథింగ్ బట్ ఏ పవర్ ఎన్ హోల్ పవర్ క్యూ ఇంటూ ఏ పవర్ ఆర్ అనేది ఏర్పడింది. అంటే వన్స్ అగైన్ దిస్ ఇస్ నథింగ్ బట్ ఏ పవర్ ఆర్ అయిపోయింది, ఈ పవర్ క్యూ ఇంటూ ఏ పవర్ ఆర్ అంటే అర్థం ఏమైంది, మనకు ఏ పవర్ ఆర్ అయింది. సో ఇక్కడ ఏ పవర్ ఆర్ అనేసి అన్నప్పుడు మళ్ళీ కూడా మనకు ఏమొస్తుంది, మనకు ఏ యొక్క తరగతి ఎన్ కాబట్టి మనకు ఏ పవర్ ఎన్ ఇస్ ఈక్వల్ టు ఆర్, ఏ పవర్ ఎన్ ఇస్ ఈక్వల్ టు ఈ అని చెప్తాము. ఇక్కడ మనకు ఏమైంది, మనకు ఏ పవర్ ఎం ఇస్ ఈక్వల్ టు ఈ అన్నప్పుడు ఖచ్చితంగా మనకి ఇక్కడ ఏ పవర్ ఎం ఈక్వల్ టు ఏ పవర్ ఆర్, బట్ ఏ పవర్ ఎం ఎంత, ఈ, ఏ పవర్ ఎం ఈక్వల్ టు ఈ అని చెప్పాము. అలాగే ఏ పవర్ ఆర్ కూడా ఏమైంది, ఏ పవర్ ఆర్ అనేది కూడా మనకు ఈ అన్నది ఏర్పడింది. ఏ పవర్ ఆర్ కూడా ఈ అనేది తప్పు, ఎందువల్ల ఆర్ అనేది ఎన్ కన్నా చిన్నది కనుక ఎట్టి పరిస్థితుల్లోనూ ఆర్ విలువ ఎన్ కన్నా చిన్నది కాదు, ఆర్ విలువ ఖచ్చితంగా జీరో అవ్వాలి. ఎప్పుడైతే ఆర్ విలువ జీరో అవుతుందో అప్పుడు ఆటోమేటిక్గా ఈ ఎం క్యూ ప్లస్ ఎన్ ఆర్లో ఆర్ వాల్యూ ఏమైపోయింది, ఇక్కడ జీరో అయింది. ఎప్పుడైతే ఆర్ విలువ జీరో అయిందో ఎం ఇస్ ఈక్వల్ టు ఎన్ క్యూ అయింది. ఎప్పుడైతే ఎం ఇస్ ఈక్వల్ టు ఎన్ క్యూ అయిందో అప్పుడు మనకి ఏమవుతుంది, ఏ పవర్ ఎం ఈక్వల్ టు ఈ, దెర్ఫోర్ ఎం ఇస్ ఈక్వల్ టు ఎన్ క్యూ అంటే అర్థం ఎన్ ఎంను నిశేషంగా భాగిస్తుంది. ఐ హోప్ యు అండర్స్టాండ్ దిస్ ప్రాబ్లమ్. ఓకే, నౌ వి విల్ గో టు ద నెక్స్ట్ థియరమ్, దట్ ఈస్ we are going to prove this. Okay, the order of every element of a finite group is finite and is less than or equal to order of the group. The order of every element anaga oka finite samya parimita samuhamlo oka moolakam edaina teeskunnappudu dani yokka taragati kuda parimitame mariyu dani yokka taragati గ్రూప్ యొక్క సమూహం యొక్క తరగతి కన్నా చిన్నది. అనగా మరొక మారు ఒక సమూహంలో ఏదైనా మూలకం యొక్క తరగతి ఎల్లప్పుడూ పరిమితము లేదా సమూహం యొక్క తరగతి కన్నా చిన్నదగును అని ప్రూవ్. లెట్ అస్ సీ, లెట్ జీ కమ డాట్ బి అ ఫైనైట్ గ్రూప్ అండ్ ఏ ఈజ్ ఎ మెంబర్ ఇన్ జీ. నో బై క్లోజర్ ప్రాపర్టీ వాట్ ఈస్ గోయింగ్ టు హ్యాపన్, ఏ స్క్వేర్ ఏ క్యూబ్ ఎట్సెట్రా ఏ ఇది ఇది జీలో ఉంది, బట్ జీ అనేది ఎవరు, ఫైనైట్ కనుక ఆల్ పాజిటివ్ ఇంటిగ్రల్ పవర్స్ ఏ స్క్వేర్ ఏ క్యూబ్ కెనాట్ బి డిస్టింక్ట్ ఎలిమెంట్స్ ఆఫ్ జి. సో నౌ వాట్ ఈస్ హ్యాపెనింగ్, ఏ సపోజ్ ఏ పవర్ ఆర్ ఈస్ ఈక్వల్ టు ఏ పవర్ ఎస్, వేర్ ఆర్ అండ్ ఎస్ బిలాంగ్స్ టు ఎన్,
then r will be a number greater than s. Now a power r equal to a power s implies a power r minus s is equal to a power 0. That is nothing but e. That implies a power m equal to e, where r minus s is equal to that I am going to call it as some m. Now since r is greater than s, m is a positive integer. Therefore, there exists a positive integer m such that a power m equal to e ainadi. Now, ippudu telugulo cheptanu. G mohamu, a anedi oka moolakam ani teesukunnappudu, aa moolakam yokka taragati paramitam avutundi, leda aa taragati moolakam yokka taragati samuham yokka taragati kanna chinnadi ani cheptam. ఇప్పుడు జీ కమ డాట్ అనేది పరిమిత సమూహం అని తీసుకుంటున్నాము. ఏ అనేది జీలో ఒక మూలకము. సమృద్ధ ధర్మం అనుసరించి ఏ ఉంది అన్నప్పుడు ఏ స్క్వేర్ ఉంటుంది జీలో, అలాగే ఏ క్యూబ్ ఉంటుంది. జీ పరిమితం కాబట్టి కనుక మనకేమవుతుంది అంటే ఏ స్క్వేర్ ఏ క్యూబ్ అనేది అన్నీ కూడా వేరు వేరు మూలకాలు కావు. అందువల్ల జీ పరిమిత సమూహము అని తీసుకోవడం జరిగింది. కనుక ఇలా మనం పెంచుకుంటూ వెళ్తే అనంతమైనటువంటి మూలకాలు జీలో ఉన్నట్టుగా కనిపిస్తుంది, కానీ జీ పరిమితం కనుక ఖచ్చితంగా ఇవన్నీ వేరువేరు కాదు అని అర్థమైంది. వేరువేరు కాదు అంటే కొన్ని మూలకాలు సమానం, ఖచ్చితంగా సమానం అయిపోవాలి. ఖచ్చితంగా సమానం కావాలి అంటే ఏ పవర్ ఆర్ ఇజ్ ఈక్వల్ టు ఏమవుతుంది, ఏ పవర్ ఎస్ అనేది ఏర్పడుతుంది. అనగా ఆరు ఎస్ ఎక్కడున్నాయి, ఎండ్లో మూలకాలుగా ఉన్నాయి. సో ఆరు ఎస్ పూర్ణాంకాలను తీసుకుంటున్నాం, సహజ సంఖ్యలను తీసుకుంటున్నాం. మరొకటి ఆర్ అనేది ఎస్ కన్నా పెద్దది అనుకుందాం. అప్పుడు ఏ పవర్ ఆర్ ఇజ్ ఈక్వల్ టు ఏ పవర్ ఎస్ అన్నప్పుడు ఇరువైపులా ఏ పవర్ మైనస్ ఎస్తో చేసినప్పుడు ఏమవుతుంది, ఏ పవర్ ఆర్ మైనస్ ఎస్ ఇజ్ ఈక్వల్ టు ఏ పవర్ జీరో అండ్గా ఈ అన్నది ఏర్పడింది. సో ఏ పవర్ ఎం ఈక్వల్ టు ఈ అని రాయొచ్చు. అది ఇక్కడ ఆర్ మైనస్ ఎస్ బదులుగా ఎం అని పెట్టుకోవడం జరిగింది. అనగా ఆర్ ఎస్ కన్నా పెద్దదైనప్పుడల్లా ఎం అనే ఒక ధన కనిష్ట పూర్ణాంకం వ్యవస్థితం అయి ఏ పవర్ ఎం ఈక్వల్ టు ఈ అన్నది ఏర్పడింది. అంటే ఏ యొక్క తరగతి కూడా పరిమితము, మరియు ఖచ్చితంగా ఎం యొక్క విలువ ఎలా ఉంటుంది, గ్రూప్ యొక్క తరగతి కన్నా చిన్నది అని మనకు అర్థమవుతుంది. సో ఇప్పుడు మనకు రెండు భాగాల్లో మొదటి భాగం చూపించాం. వాట్ ఈస్ దట్, ఎన్ అనేది లీస్ట్ పాజిటివ్ ఇంటీజర్ అయితే ఏ పవర్ ఎన్ ఇస్ ఈక్వల్ టు ఈ అవుతుంది. కనుక ఆర్డర్ ఆఫ్ ఏ అనేది ఏమవుతుంది, ఫైనైట్. Now we are going to prove that order of A is less than or equal to G. Anaga, A yokka taragati, samuham G yokka taragati kanna chinnadi. A yokka taragati, samuham G yokka taragati kanna chinnadi ledha samanamu ani chupindam. If possible, okavela veelaithe, order of A greater than order of G. A yokka taragati, G yokka taragati kanna peddadi anukonumu. ఏ యొక్క తరగతి జీ యొక్క తరగతి కన్నా పెద్దది అనుకునము. లెట్ ఆర్డర్ ఆఫ్ ఏ ఈజ్ ఈక్వల్ టు ఎన్, ఏ యొక్క తరగతి ఎన్ అనుకునుము. ఏ యొక్క తరగతి ఎన్ అనుకునుము. బై క్లోజర్ ప్రాపర్టీ వీ హ్యావ్ ఏ స్క్వేర్ ఏ క్యూబ్ ఎట్సెట్రా ఏ పవర్ ఎన్ బిలాంగ్స్ టు జీ. జీలో ఉన్నటువంటి సమృద్ధ ధర్మం అనుసరించి ఏ స్క్వేర్ ఏ క్యూబ్ అలాగే ఏ పవర్ ఎన్ మూలకాలు జీలో ఉన్నాయి. No two of these elements are equal. G అనేది పరిమిత సమూహం అని ఇంతకుముందే చెప్పుకున్నాము. కనుక దీనిలో ఉండేటువంటి మూలకాలు ఏవి కూడా సమానము కావు. ఒకవేళ ఫార్ ఇఫ్ పాసిబుల్ లెట్ ఏ పవర్ ఆర్ ఇజ్ ఈక్వల్ టు ఏ పవర్ ఎస్ అనుకుందాం. ఒకవేళ వీలైతే ఏ పవర్ ఆర్ ఇజ్ ఈక్వల్ టు ఏ పవర్ ఎస్ అనుకుందాం. ఎవరి ఆర్ ఎస్ ఒకటి కన్నా పెద్దది లేదా ఒకటితో సమానము, ఎన్ను లేదా ఎన్ కన్నా చిన్నవి. ఈ ఎస్ ఆర్ అనేది ఎక్కడున్నాయి, ఒకటికి ఎన్కు మధ్యలో ఉన్నటువంటి మూలకాలు. అప్పుడు ఏమవుతుంది, ఏ పవర్ ఆర్ మైనస్ ఎస్ ఇస్ ఈక్వల్ టు ఈ అవుతుంది. అనగా అర్థం ఏంటి, ఈ ఆర్ మైనస్ ఎస్ అనే సంఖ్య ఎక్కడుంటుంది, జీరో కన్నా పెద్దది ఎన్ కన్నా చిన్నది అన్నప్పుడు. ఇప్పుడు మనకు ఏ పవర్, ఇంతకుముందు మనము ఎగ్జాంపుల్లో చూసాం ఒమేగా టు ది పవర్ ఆఫ్ 15 కూడా ఈ అవుతుంది కనుక, అప్పుడు ఒమేగా యొక్క తరగతి ఖచ్చితంగా 15 కన్నా చిన్నది అని చెప్పుకున్నాం. అలాగే ఒమేగా టు ది పవర్ ఆఫ్ 30 కూడా ఈ అవుతుంది కనుక, ఒమేగా యొక్క తరగతి 30 కన్నా చిన్నది. అలాగే ఏ టు ది పవర్ ఆఫ్ ఎన్ మైనస్ సారీ ఏ టు ది పవర్ ఆఫ్ ఆర్ మైనస్ ఎస్ ఈజ్ ఈక్వల్ టు ఈ అయింది. అనగా ఏ యొక్క తరగతి ఎన్ కన్నా చిన్నది, అది మనకు విరుద్ధము. కాబట్టి ఎన్ మూలకాలు, హెన్స్ ద ఎన్ ఎలిమెంట్స్ ఏ స్క్వేర్ ఎట్సెట్రా ఏ పవర్ ఎన్
ఆర్ డిస్టింక్ట్ ఎలిమెంట్స్ ఆఫ్ జీ. కనుక జీలో జీలో వేరు వేరు మూలకాలు ఉన్నాయి ఉన్నాయి. సిన్స్ ఎన్ ఈజ్ గ్రేటర్ దాన్ ఆర్డర్ ఆఫ్ జీ, దిస్ ఈజ్ నాట్ పాసిబుల్. మనకిక్కడ మనకేమనొచ్చింది, విరుద్ధత వచ్చింది. ఎందువల్ల విరుద్ధత వచ్చింది, సమానం ఏదన్నా అవుతుంది అనుకోవడం తప్పు. కనుక ఏను ఏ స్క్వేర్ ఎట్సెట్రా ఏ పవర్ ఎన్ ఇట్లాంటివన్నీ కూడా ఏమవుతుంది, వేరువేరుగా ఉన్నటువంటి మూలకాలు. కనుక ఎన్ విలువ ఎట్టి పరిస్థితుల్లోనూ ఆర్డర్ ఆఫ్ జీ కన్నా పెద్దది కాదు. మన భావన ఏంటి, బిగినింగ్లో స్టార్టింగ్లో ఎన్ యొక్క విలువ వీలైతే ఆర్డర్ ఆఫ్ జీ కన్నా పెద్దది అనుకుందాం, కానీ అది విరుద్ధం వచ్చింది. కనుక ఎట్టి పరిస్థితుల్లో ఎన్ అంటే ఎవరు, ఏ యొక్క తరగతి. కనుక ఏ యొక్క తరగతి ఎల్లవేళలా ఆర్డర్ ఆఫ్ జీ కన్నా చిన్నది లేదా సమానము అవుతుంది. మరి ఒకమారు రిపీట్ చేస్తాను. సో ఇక్కడ మనం కనుక తీసుకున్నట్టయితే వాట్ ఈస్ దట్, ద ఆర్డర్ ఆఫ్ ఎవ్రీ ఎలిమెంట్ ఆఫ్ ఏ ఫైనైట్ గ్రూప్ ఈజ్ ఫైనైట్ అండ్ ఈస్ లెస్ దాన్ ఆర్ ఈక్వల్ టు ది ఆర్డర్ ఆఫ్ ద గ్రూప్ అని చెప్తున్నాము. లెట్ జీ కమ డాట్ బి అ ఫైనైట్ గ్రూప్, లెట్ ఏ బిలాంగ్స్ టు జీ బై క్లోజర్ ప్రాపర్టీ, ఏ స్క్వేర్ ఏ క్యూబ్ ఎట్సెట్రా దే ఆర్ బిలాంగ్ దే ఆర్ ద మెంబర్స్ ఆఫ్ జీ. సిస్ జీ ఇస్ ఫైనైట్, ఆల్ ద పాజిటివ్ ఇంటిగ్రల్ పవర్స్ ఆఫ్ ఏ దట్ ఈస్ ఏ స్క్వేర్ ఏ క్యూబ్ ఎట్సెట్రా దే కెన్ నాట్ బి డిస్టింక్ట్ ఎలిమెంట్స్ ఆఫ్ జీ బికాస్ ఏ పవర్ ఆర్ ఇస్ ఈక్వల్ టు ఏ పవర్ ఎస్ వేయర్ ఆర్ అండ్ ఎస్ బిలాంగ్స్ టు ఎన్ అండ్ ఆర్ ఈస్ గ్రేటర్ దాన్ ఎస్ దెన్ ఏ పవర్ ఆర్ ఈక్వల్ టు ఏ పవర్ ఎస్ ఇంప్లైస్ ఏ పవర్ ఆర్ మైనస్ ఎస్ ఇస్ ఈక్వల్ టు ఏ పవర్ జీరో దట్ ఈస్ ఈక్వల్ టు ఈ దట్ ఇంప్లైస్ ఏ పవర్ ఎమ్ ఈక్వల్ టు ఈ వేయర్ ఆర్ మైనస్ ఎస్ ఇస్ ఈక్వల్ టు ఎమ్. సిన్స్ ఆర్ ఈస్ గ్రేటర్ దాన్ ఎస్ ఎమ్ ఇస్ ఏ పాజిటివ్ ఇంటిజర్ దేర్ ఫార్ దెర్ ఎగ్జిస్ట్ ఎ పాజిటివ్ ఇంటిజర్ ఎమ్ సచ్ దట్ ఏ పవర్ ఎమ్ ఈక్వల్ టు ఈ. హెన్స్ ఇఫ్ ఎన్ ఈస్ ద లీస్ట్ పాజిటివ్ ఇంటిగ్రల్ వాల్యూ ఆఫ్ ఎమ్ then a power n is equal to e, then order of a equal to n, or therefore order of a is finite. Now we are going to prove that order of a is less than or equal to order of g. If possible, let order of a is greater than order of g. Now let order of a equal to n by closure a, a square, a cube, etc., a n power n members of g. So no two elements are equal. For if possible, let a power r equal to a power s, where 1 is less than or equal to s and less than r less than or equal to n, then a power r minus s becomes equal to e, but r minus s is a number that lies between 0 and n, therefore order of a must be less than n, which is a contradiction. Hence, n elements a, a square, etc., a power n are all distinct elements of g. Since n is greater than order of g, this is not possible. Therefore, we have order of a must be less than or equal to order of g. Now we are having another theorem. If a is an element of a group g such that order of a is equal to n, then the set h is equal to a, a square, a cube, etc., a power n forms a group with respect to compositions in g. A అన్నది సమూహం g లో ఒక మూలకము. a యొక్క తరగతి n అయినప్పుడు h is equal to a, a square, a cube, etc., a power n అనేది సమూహము ఏర్పరుస్తుంది జీలోని. యుగ్మ పరిక్రియ దృష్ట్యా హెచ్ అని కూడా ఒక సమూహాన్ని ఏర్పరుస్తుందని చూపండి. సో ఇచ్చినటువంటి అంశాలు ఏంటి, జీ కమ డాట్ అనేది ఒక గ్రూప్ ఇచ్చారు, మరియు ఏ యొక్క తరగతి ఎన్ అని ఇచ్చారు, అనగా ఏ పవర్ ఎన్ ఇస్ ఈక్వల్ టు ఏమవుతుంది, ఈ అవుతుంది. నౌ ఇక్కడ మనము హెచ్ అనేది ఏ పవర్ పి ఏ పవర్ క్యూ, హెచ్లో రెండు మూలకాలు అయితే ఏ పవర్ పి ఇంటూ ఏ పవర్ క్యూ ఏమవుతుంది, ఏ పవర్ పి ప్లస్ క్యూ అవుతుంది. అంటే దట్ ఈస్ ఈక్వల్ టు ఏ పవర్ ఆర్ అని రాసుకోవచ్చు, వేర్ పి ప్లస్ క్యూ అన్నది ఆర్తో మోడ్ ఎన్ దృష్ట్యా సమానమవుతుంది. పి ప్లస్ క్యూ అనే సంఖ్య ఆర్ అనే సంఖ్య మోడ్ ఎన్ దృష్ట్యా సమానము అవుతుంది. నౌ దేర్ఫోర్ ఏ పవర్ ఎన్ ఈక్వల్ టు ఈ కాబట్టి నౌ ఏ పవర్ పి ఇంటూ ఏ పవర్ క్యూ ఇంటూ ఏ పవర్ ఆర్ క్యాన్ బి ఈజ్ ఈక్వల్ టు ఏ పవర్ పి ప్లస్ క్యూ ప్లస్ ఆర్ దట్ ఈస్ ఈక్వల్ టు ఏ పవర్ పి ప్లస్ క్యూ ప్లస్ ఆర్ దట్ ఈస్ నథింగ్ బట్ ఏ పవర్ పి ఇంటూ ఏ పవర్ క్యూ ప్లస్ ఆర్ దట్ ఈస్ ఈక్వల్ టు ఏ పవర్ పి ఇంటూ ఏ పవర్ క్యూ ఇంటూ ఏ పవర్ ఆర్ బికాస్ ఏ పవర్ పి ఏ పవర్ క్యూ అండ్ ఏ పవర్ ఆర్ బిలాంగ్ ఆర్ ద మెంబర్స్ ఆఫ్ హెచ్. సో వట్ యు హ్యావ్ So, hence associativity is true in H.
కనుక సహచర్య ధర్మం హెచ్ పాటిస్తుంది. అలాగే ఐడెంటిటీ ఎగ్జిస్ట్ అవుతుంది, ఏ పవర్ ఎన్ ఈక్వల్ టు ఈ ఈక్వల్ టు ఏ పవర్ జీరో, అలాగే ఏ పవర్ పి ఇంటూ ఏ పవర్ ఎన్ మైనస్ పి బికమ్స్ ఈక్వల్ టు ఏ పవర్ ఎన్ దట్ ఈస్ ఈక్వల్ టు ఈ, దేర్ ఫోర్ ఏ పవర్ ఎన్ మైనస్ పి ఇంటూ ఏ పవర్ పి అయినా ఈ అవుతుంది. కనుక ఏ పవర్ పి ఏ పవర్ ఎన్ మైనస్ పి రెండు కూడా హెచ్లో ఉంటుంది. కనుక ప్రతి మూలకము ఇంకో విలోమం వ్యవస్థితం అవుతుంది. ఏపీ హోల్ ఇన్వర్స్ ఇస్ నథింగ్ బట్ ఏ పవర్ ఎన్ మైనస్ పి అంటాం. కనుక హెచ్ ఇస్ ఈక్వల్ టు ఏ స్క్వేర్ ఎట్సెట్రా ఏ పవర్ ఎన్ మైనస్ వన్ ఈజ్ ఎ గ్రూప్ విత్ రెస్పెక్ట్ టు కాంపోజిషన్ ఇన్ జీ. కనుక జీలో ఉన్నటువంటి యుగ్మ పరిక్రియ దృష్ట్యా హెచ్ ఇస్ ఈక్వల్ టు ఏ స్క్వేర్ ఎట్సెట్రా ఏ పవర్ ఎన్ మైనస్ వన్ అన్నది ఒక సమూహము. కనుక అలాగే ఆర్డర్ ఆఫ్ ఏ ఈజ్ ఈక్వల్ టు ఎన్ దట్ ఈజ్ ఈక్వల్ టు ఆర్డర్ ఆఫ్ హెచ్ అని మనం చూపించవచ్చు. అండ్ ద లాస్ట్ వన్స్ అగైన్ వి హవ్ గాట్ అనదర్ ఇంపార్టెంట్ థీరమ్. ఇఫ్ జీ ఈజ్ అన్ అబిలియన్ గ్రూప్ ఇఫ్ ఏ అండ్ బి బిలాంగ్స్ టు జీ సచ్ దాట్ ఆర్డర్ ఆఫ్ ఆర్డర్ ఆఫ్ ఏ ఈజ్ ఈక్వల్ టు ఎం ఆర్డర్ ఆఫ్ బి ఈక్వల్ టు ఎన్ అండ్ ఎం అండ్ ఎన్ ఆర్ రిలేటివ్లీ ప్రైమ్ టు ఈచ్ అదర్ సచ్ దట్ మీన్స్ ద జీసీడి ఆఫ్ ఎంఎన్ ఈక్వల్ టు వన్ దెన్ ఆర్డర్ ఆఫ్ ఏబి ఈజ్ ఈక్వల్ టు ఆర్డర్ ఆఫ్ ఏబి ఈక్వల్ టు ఎం ఈక్వల్ టు ఎంఎన్. జీ అనేది సమూహము, ఏను బీను జీలో ఉండేటువంటి రెండు మూలకాలు అయితే ఆర్డర్ ఆఫ్ ఏ ఎమ్ మరియు ఆర్డర్ ఆఫ్ బి ఈక్వల్ టు ఎన్ అయితే మరియు ఎమ్ ఎన్ యొక్క గరిష్ట సామాన్య భాజకం ఒకటైనప్పుడు ఏబి యొక్క తరగతి ఎం ఇంటూ ఎన్ అని ప్రూవ్ చేస్తుంది. జీ అనేది ఒక అబిలియన్ గ్రూపు, తర్వాత ఈ అనేది జీలో ఉన్నటువంటి తత్సమ మూలకము, మరియు ఏబి మూలకాలు జీలో ఉన్నాయి మరియు ఏ యొక్క తరగతి ఎమ్ బి యొక్క తరగతి ఎన్ అంటే అర్థం ఏ పవర్ ఎమ్ ఈక్వల్ టు ఈ అయింది, అలాగే ఏ పవర్ ఎన్ ఇస్ ఈక్వల్ టు ఈ అయింది. నవ్వు మనం ఇప్పుడు ఏం చూపించాలి, ఆర్డర్ ఆఫ్ ఏబి ఈక్వల్ టు ఎంఎన్ అని చూపించాలి. మనకు తెలియదు కాబట్టి ఏబి యొక్క తరగతి మొట్టమొదట పి అని అనుకుందాం. ఇప్పుడు ఏబి హోల్ పవర్ ఎంఎన్ ఈక్వల్ టు ఏమవుతుంది, ఏ పవర్ ఎంఎన్ ఇంటూ బి పవర్ ఎంఎన్. మొదటి దాన్ని నిలరాయొచ్చు ఏ పవర్ ఎం హోల్ పవర్ ఎన్, అలాగే రెండవ దాన్ని బి పవర్ ఎన్ హోల్ పవర్ ఎం. అందుకే అర్థం ఈ పవర్ ఎన్ ఇంటూ ఈ పవర్ ఎం అయింది, దట్ ఈస్ ఈక్వల్ టు ఈ ఇంటూ ఈ ఈక్వల్ టు ఈ, అనగా పి ఎంఎన్ నిశేషంగా భాగిస్తుంది. నా ఏబి హోల్ పవర్ పిఎన్ కన్సిడర్ చేయండి, ఏబి హోల్ పవర్ పిఎన్ దీన్ని ఎలా రాయొచ్చు, ఏబి హోల్ పవర్ పి హోల్ పవర్ ఎన్. నా ఏబి హోల్ పవర్ పి ఇప్పుడే మనం చూసాము దట్ ఈస్ నథింగ్ బట్ ఈ, కాబట్టి ఈ టు ది పవర్ ఆఫ్ ఎన్గా మిగిలింది, దట్ ఈస్ ఈక్వల్ టు ఈ. నా ఏబి హోల్ పవర్ పిఎన్ ఈక్వల్ టు ఏ పవర్ పిఎన్ ఇంటూ బి పవర్ పిఎన్ దట్ ఈస్ ఈక్వల్ టు ఏ పవర్ పిఎన్ ఇంటూ బి పవర్ ఎన్ హోల్ పవర్ పి దట్ ఈస్ నథింగ్ బట్ ఏ పవర్ పిఎన్ ఇంటూ ఈ పవర్ పి దట్ ఈస్ ఈక్వల్ టు ఏ పవర్ పిఎన్ ఇంటూ ఈ దట్ ఈస్ ఈక్వల్ టు ఏ పవర్ పిఎన్ దట్ ఇంప్లైస్ ఏ పవర్ పిఎన్ ఇస్ ఈక్వల్ టు ఈ. దిస్ ఇంప్లైస్ ఎం డివైడ్స్ పిఎన్ ఎం డివైడ్స్ పిఎన్. నౌ జీసీడి ఆఫ్ ఎం అండ్ ఎన్ ఈక్వల్ టు వన్ దట్ ఇంప్లైస్ ఎం డివైడ్స్ పి. సిమిలర్లీ వీ కెన్ హ్యావ్ ఎన్ డివైడ్స్ ఫ్రమ్ 2 అండ్ 3 వి హ్యావ్ ఎం జీసీడి ఆఫ్ ఎం అండ్ ఎన్ ఈక్వల్ టు 1. సో వి హ్యావ్ ఎంఎన్ డివైడ్స్ పి. ఫ్రమ్ 1 అండ్ 4 వి రైట్ ఎంఎన్ ఈక్వల్ టు పి. హెన్స్ ఆర్డర్ ఆఫ్ ఏబి ఈక్వల్ టు పి దట్ ఈస్ ఈక్వల్ టు ఎంఎన్ దట్ ఈస్ నథింగ్ బట్ ఆర్డర్ ఆఫ్ ఏ ఇంటూ ఆర్డర్ ఆఫ్ బి. సో మరి ఒకమారు చెప్తాను, ఎంఎన్ జీ అనేది ఒక వినిమయ సమూహము, ఏబీలు జీలో మూలకాలై ఏ యొక్క తరగతి ఎమ్ము బి యొక్క తరగతి ఎన్ను మరియు ఎమ్ము ఎన్ల యొక్క గరిష్ట సామాన్య భాజకము ఒకటి అయినప్పుడు ఏబి యొక్క తరగతి ఎంఎన్ అని చెప్పించాను. సో ముందు ఇచ్చినటువంటి దత్తాంశాలు రాసుకుందాం. జీ ఎవరు, ఒక వినిమయ సమూహము. ఈ అనేది జీలో ఒక తత్సమ మూలకం అనుకుందాం. సో ఏను బీను జీలో ఉండేటువంటి రెండు మూలకాలు అయినప్పుడు ఏ యొక్క తరగతి ఎం అని రాసుకుందాము, బి యొక్క తరగతి ఎన్ అని రాస్తున్నాము, అనగా ఏ పవర్ ఎం ఈక్వల్ టు ఈ అయింది, అలాగే ఏ పవర్ ఎన్ ఈక్వల్ టు ఈ అయింది.
నవ్ ఏబీ అన్నది జీలో ఉంది కాబట్టి ఏబీ యొక్క తరగతి మనం ఇప్పుడు చూపించాలి. మనకు తెలియదు, దాన్ని పి అనుకుందాం. నవ్ ఏబీ హోల్ పవర్ ఎంఎన్ తీసుకుందాం. ఈ పి విలువ ఎంఎన్ చూపించాలి కాబట్టి నేరుగా ఏబీను ఎంఎన్ మార్లు మిషన్లో పంపిస్తే మనకు అవుట్పుట్ ఈ చూద్దాం వస్తుందా రాదా. ఏబీ హోల్ పవర్ ఎంఎన్ ఏమవుతుంది, ఏ పవర్ ఎంఎన్ ఇంటూ బి పవర్ ఎంఎన్ అని రాయచ్చు. మళ్ళా దీన్ని ఎలా రాయచ్చు, ఏ పవర్ ఎం హోల్ పవర్ ఎన్ అలాగే బి పవర్ ఎన్ హోల్ పవర్ ఎం అని రాయచ్చు. అంటే అర్థం ఏ విధంగా రాయచ్చు, ఈ పవర్ ఎన్ ఇంటూ ఈ పవర్ ఎం అంటే ఏమని రాయచ్చు, ఈ ఇంటూ ఈ అంటే ఏమని రాయచ్చు, ఈ అని రాసాం. అంటే అర్థం ఏంటి, మనం మొట్టమొదట అనుకున్నది ఏంటి, ఏబీ యొక్క తరగతి పి అనేసాన్ని ప్రూవ్ చేసాం అని అనుకుని ఏబీ యొక్క హోల్ ఎంఎన్ మార్లు పంపించినప్పుడు ఐడెంటిటీ ఈ వచ్చింది. అంటే పి అనేది ఎంఎన్ను నిశేషంగా భాగిస్తుంది అని చూపించాం. ఇప్పుడు ఏబీ హోల్ పవర్ పిఎన్ అని తీసుకుందాం. దీన్ని ఏమో రాయొచ్చు, ఏబీ హోల్ పవర్ పి హోల్ పవర్ ఎన్గా రాయొచ్చు. ఏబీ హోల్ పవర్ పిని ఎలా రాయొచ్చు, ఈ రాయొచ్చు, ఈ పవర్ ఎన్ అని రాయొచ్చు. ఈ పవర్ ఎన్ ఈక్వల్ టు ఏమైంది, ఈ అయింది. నవ్వు ఏబీ పవర్ పిఎన్, ఏబీ పవర్ పిఎన్ ఇస్ ఈక్వల్ టు ఏమవుతుంది ఇక్కడ, ఏబీ పవర్ పిఎన్ను ఏ పవర్ పిఎన్ ఇంటూ బి పవర్ పిఎన్ని ఇలా కూడా రాయవచ్చు. అంటే ఏమవుతుంది, ఏబీ ఏ పవర్ పిఎన్ ఇంటూ బి పవర్ ఎన్ హోల్ పవర్ పిఎన్ రాయొచ్చు. మళ్ళీ దీన్ని ఎలా రాయొచ్చు, ఏ పవర్ పిఎన్ ఇంటూ ఈ పవర్ పిగా రాయొచ్చు. దీన్ని మళ్ళీ ఏమని రాయొచ్చు, ఏ పవర్ పిఎన్ ఇంటూ ఈ అని రాయొచ్చు. అంటే దీన్ని ఎలా రాయొచ్చు, ఏ పవర్ పిఎన్ అని రాయొచ్చు. అంటే అర్థం ఏంటి, ఏ పవర్ పిఎన్గా మారిపోయింది. దట్ ఈస్ ఈక్వల్ టు ఏ పవర్ పిఎన్ ఏంటి, ఇంతకు ముందే చూపించా, ఏ పవర్ పి ఈక్వల్ టు ఈ అని చెప్పాము. కనుక ఏ పవర్ పిఎన్ ఏబీ హోల్ పవర్ పిఎన్ ఈక్వల్ టు ఈ అని చెప్పాము కాబట్టి మనకు ఏ పవర్ పిఎన్ విలువ ఈ అని వచ్చింది. ఇంతకుముందు ఏబీ హోల్ పవర్ ఎం సారీ ఏ పవర్ ఎన్ ఈక్వల్ టు ఈ అని వచ్చింది. సో ఇప్పుడు ఏమవుతుంది, ఆటోమేటిక్గా ఎం అనేది పిఎన్ను నిశేషంగా భాగిస్తోంది. ఇంతకుముందు మనం ఏం చెప్పుకున్నాం, ఏ పవర్ ఎం ఈక్వల్ టు ఈ కదా, మొదట్లో ఏ యొక్క తరగతి ఎంత, ఎం అని చెప్పాము. కనుక ఎం పిఎన్ను నిశేషంగా భాగిస్తుంది. అలాగే తర్వాత ఎంకు ఎన్కు మధ్య ఉన్నటువంటి గరిష్ట సామాన్య గుణిజం ఏంటి, ఒకటి. కనుక ఎంకు ఎన్కు మధ్య గరిష్ట సామాన్య గుణిజం ఒకటే. కనుక ఎం పిఎన్ను భాగిస్తుంది అంటే అర్థం ఎమ్ము పిను భాగిస్తుంది అని మనం చూపించాం. అదేవిధంగా ఎన్ కూడా పిను నిశేషంగా భాగిస్తుంది అని చూపిస్తాం. తర్వాత కనుక ఇప్పుడు 2-3 నుంచి ఏమవుతుంది, ఎమ్ము ఎన్ల యొక్క గరిష్ట సామాన్య గుణిజము ఒకటి అని తెలిసింది. కనుక ఇప్పుడు ఎంఎన్ అనేది ఏమైంది, పిను నిశేషంగా. పైన ఏం చూపించాము, పి అనేది ఎంఎన్ను భాగించింది అన్నాము. ఇప్పుడు ఏం చెప్పాము, ఎంఎన్ అనేది పిను నిశేషంగా భాగించింది. అంటే అర్థం ఎంఎన్ ఇస్ ఈక్వల్ టు పి. అంటే అర్థం ఆర్డర్ ఆఫ్ ఏబీ ఈక్వల్ టు పి. పి అంటే ఎవరు, ఎంఎన్. దట్ ఈస్ నథింగ్ బట్ ఆర్డర్ ఆఫ్ ఏ ఇంటూ ఆర్డర్ ఆఫ్ పి. కనుక ఏబీ యొక్క తరగతి ఈజ్ ఈక్వల్ టు ఏ యొక్క తరగతి ఇంటూ